องศา รับมืออย่างใด เปิ้นบอกว่าควรดื่มน้ำสะอาด ดื่มจ๊าๆ หลีกเลี่ยงน้ำเย็น น้ำแข็ง ขณะนี้มาเลเซีย อินโดนีเซีย สิงคโปร์ ก่ำลังเผชิญกับคลื่นความร้อน อะหยังควรทำและบ่ควรทำ หมอบอกว่าหากร้อนเถิง 40 องศา บ่ควรดื่มน้ำเย็นต่อไป เพราะหลอดเลือดเล็กอาจจะปริหรือระเบิดได้ เพื่อนของหมอคนนึ่งมาจากตังนอกร้อนจ๋นเหงื่อแตก รีบล้างเท้าโดยน้ำเย็น ผลก็คือต๋ามองบ่หัน ต้องรีบเรียกรถพยาบาล นี่ศรัทธา ข้อตี้สอง หากฮ้อนเถิง 38 องศา ก็ปล่อยร่างก๋ายร้อนไป อย่าดื่มน้ำเย็น หื้อดื่มน้ำร้อนหรือน้ำอุ่น ค่อยๆ ดื่ม อย่ารีบร้อน ล้างขา ล้างมือ หรือส่วนตี้ถูกแดดเผา ควรรอสัก 30 นาทีค่อยอาบน้ำ นี่ สาม ชายคนนึ่งฮ้อนมาก รีบอาบน้ำ อาบเสร็จขากรรไกรแข็ง เป๋นสโตรก เป๋นไปเลย ข้อควรระวัง ในหน้าร้อนหรือยามเฮาอ่อนเพลีย หลีกเลี่ยงดื่มน้ำเย็นทันที เพราะมันจะทำหื้อหลอดเลือดหดเล็กลง แล้วเป๋นสโตรก อันนี้คุณหมอเปิ้นบอกว่า บอกหื้อคุณพ่อคุณแม่ลูกหลานครอบครัวเปื้อนๆ กัลยาณมิตร ในข้อควรระวังอันนี้หื้อดี ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาได้เผชิญภาวะโลกร้อนตวยกั๋นอยู่ในขณะนี้เนาะ ศรัทธาญาติโยมโทรเข้าในรายก๋าน อาจ๋ารย์ หยังมาฮ้อนปะล้ำปะเหลือ บางพ่องก็บอกฮ้อนใบ้ฮ้อนเหง้าอาจ๋ารย์ เถิงกับใจ๊กำว่าฮ้อนใบ้ฮ้อนเหง้าเนาะ มันฮ้อนขนาดนักอะ เจียงใหม่ก็ฮ้อน แต่ว่าลำปางนี่ต๋ามสถิตินี่ เปิ้นบอกว่าลำปางฮ้อนตี้สุดนะศรัทธา ลำปางฮ้อนตี้สุด วันก่อนนี้ลำปางเถิง 44 องศา 43 องศา บ่ต้องบอกว่ามันขนาดไหนเนาะ อยู่ตังนอกนี่มันตึงเหงื่อแตกพักๆ เลยก็แล้วกั๋น อาตมาขึ้นทำงานแต่เจ๊านี่ ขึ้นอัน มันขึ้นทำงานประมาณ 10 โมง 11 โมงเที่ยงนี่นะ ตี้อันเชื่อมหลังคาอยู่ ปะโถ หน้าดำหมดนี่ หน้าดำหมดอะ เชื่อมแล้วก็บ่มีหมวกใส่ตวยศรัทธา หมวกใส่ ไอ้โม่งก็บ่ได้ใส่ไอ้โม่ง ความจริงคนตี้เปิ้นเชื่อมเนี่ย เปิ้นจะใส่หมวกไอ้โม่งปิดหน้าเหียลอ ใส่แว่นเหียกั๋นบ่หื้ออันรังสีมันถูกหน้า อันนี้ก็ว่า เออ เชื่อมบ่ปอนักเต้าใดอะเนาะ บ่ได้เชื่อมยาว บ่ได้เชื่อมนักเต้าใด แต้มๆ แป๋งโครงหลังคา ก็นึกว่ามันเป๋นหยัง โอ้ บ่าเดี่ยวนี้คันยุบๆ หน้านี่นะ ยังคันยังแสบอยู่ ต๋าก็คืนนี้ถ้าจะไห้เหมือนกั๋นนะ ว่าไปทำงานนะศรัทธา เชื่อมนี้ ฮู้ตั๋วอยู่ว่าเวลาเชื่อมแล้ว ถ้าเฮาบ่เชื่อมเมินๆ นี่ เวลาไปเชื่อมนี่มันก็จะแสบต๋าเจ็บต๋า ก็ต้องทนอะเนาะ แต่ถ้าเฮาเชื่อมต่อเนื่อง 2-3 วันมันก็จะหาย อันนี้งานมันบ่ได้มีต่อเนื่องอย่างอั้น งานก็มีวันสองวัน เชื่อมทีก็แสบต๋าที เจ็บต๋าที เป๋นงานตี้จะต้องทำเนาะ ตุ๊ปี้หน้าดำเน่อเจ้า ผ่อหน้าผ่อตั๋วเก่าเน่อเจ้า มีคนแซวว่าหน้าดำ หน้าดำเพราะว่าตากแดดแล้วก็หยังก็รังสีเชื่อมมันเผาหน้าเนาะ ไหว้สาเจ้าท่านอาจ๋ารย์ มีคนมาติดต๋าม เออ อ่ะ อุ๊ยน้องแฮกเกอร์ แม่บุญเรือง ใช้เงิน สมจิต อินทรวิจิตร แม่พิสมัย เขื่อนคำแสน แล้วก็ นอแนนทว นันทวัฒน์ โอ้ ท่านอาจ๋ารย์กะ สาธุเนาะ คนตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ก็มีเนาะ เอ้า ศรัทธาญาติโยม อู้จ๋ากั๋นเรื่องความฮ้อนก็ระมัดระวังตั๋วใผตั๋วมันเน่อ จะไปหื้อเกิดปัญหากับสุขภาพร่างก๋าย ระมัดระวัง หน้าฮ้อนมันก็ใค่อยากน้ำเย็นเหียน่ะเนาะศรัทธา แต่ว่าเปิ้นว่าเป๋นอันตรายเลย ถือว่าเป๋นอันตราย ฮ้อนๆ อยู่เนี่ย ถ้าเฮาอัดน้ำเย็นไปเลยเนี่ย ดีบ่ดีเส้นเลือดนะ เส้นเลือดเล็ก ในร่างก๋ายของเฮาอาจจะปริ อาจจะแตก เพราะมันทำหื้อเส้นเลือดมันหดเล็กลงอะ อากาศฮ้อนมันควรจะระบาย แต่พออากาศตังในฮ้อน เฮาดื่มน้ำเย็นเข้าไปนี่เหมือนกับว่าเครื่องใจ๊ไฟฟ้าเฮาเนี่ยเนาะ ศรัทธา ถ้ามันฮ้อน มันไหม้อยู่นี่ เฮาเอาน้ำใส่บุ้มเลยเนี่ย โอ้ มันก็น็อกนะ น้ำเย็นเข้าไปใส่ ร่างก๋ายก็เช่นเดียวกั๋น มันฮ้อนวืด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  เอาน้ำเย็นไปอัดเปิ้นปัดเถาะ มันก็เหมือนกับบุ้มนะกะ แต่อันนี้มันหดเนาะ เปิ้นบอกว่ามันจะหด หลอดเลือดมันจะหด บางคนนี่กิ๋นน้ำเย็นก๋ายเป๋นสโตรกแล้วก็เสียชีวิตไป ตะกี้ก็ยกตั๋วอย่างครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ตี้วัดเหมืองก๋ายเนาะ อำเภอแม่แตง จังหวัดเจียงใหม่ ได้เสียชีวิตตะวานี้ ศรัทธา แล้วก็มีข่าวคราวเกี่ยวกับครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้ามรณภาพ โอ้ ตะกี้ว่ามรณภาพเนาะ บ่ใจ้เสียชีวิต พระสงฆ์เนาะ ช่วงนี้มีข่าวพระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์มรณภาพหลายรูปเหลือเกิน โอ้ พระสงฆ์ยิ่งมีน้อยอยู่ มรณภาพจากกั๋นไปละกั๋นไปติ๊กๆ คนบวชก็บ่ค่อยบวชเต้าใดเหีย เออ เนาะ ศรัทธา ศาสนาของเฮาจะอยู่ไปเถิง 5,000 พระวรรษาอย่างใดพ่องตังหน้า ศรัทธาอี่ป้ออี่แม่ จ้วยกั๋นดูแลเนาะ จ้วยกั๋นดูแลพระสงฆ์องค์สามเณรเจ้า อุปัฏฐากอุปถัมภ์ค้ำจูวัดวาอารามศาสนา ถ้าบ่อั้นนี้ โอ้ เนาะ ตี้ปึ้งตี้ระลึกของลูกหลานตังหน้าก็จะบ่มี ทุกวันนี้ก็โดนเรื่องราวของศาสนาต่างๆ ตี้ก่ำลังมีก๋านโจมตี๋พุทธศาสนาของเฮาหลายๆ ด้าน บางครั้งบางทีทำภาพเนาะ เปิ้นเรียกว่าถ้าภาพจากกราฟิกคอมพิวเตอร์ เอามาทำเหมือนกับภาพจริง ศรัทธาญาติโยม โอ้ เหมือนนะ มันทำกั๋น พระสงฆ์องค์สังฆเจ้าปากั๋นขี่รถอันชอปเปอร์ ร้องเพลงเนี่ย บางเตื้อมันบ่ใจ้ภาพจริง ศรัทธา แต่ว่าเขาสร้างภาพขึ้นมา ภาพไอทีตี้สร้างขึ้นมาเนี่ย ทำหื้อเกิด ก่อหื้อเกิดความเสียหายต่อความเจื้อในพุทธศาสนาของเฮา บางคนหันภาพอย่างอั้น บ่พิจารณาหื้อดี โอ้ บ่นับถือละพระสงฆ์องค์สังฆเจ้าบ่าเดี่ยว ผ่อดูอี้ละ เออ ผ่อไปผ่อมา คนตี้มีความฮู้ชี้แจ๋งหื้อฟังบอกว่าบ่ใจ้เน่อ อันนี้เขาเยียะเอา เขาแต่งเอา แต่งภาพจากคอมพิวเตอร์เหมือนเสมือนจริง เนี่ย ศรัทธาอี่ป้ออี่แม่ มีเรื่องตี้บ่อนทำลายศาสนาของเฮานักหนา เฮาจะต้องทำความเข้าใจ๋กั๋น สร้างความเข้าใจ๋กั๋น ระหว่างชาวพุทธของเฮาก็ต้องศึกษาเฮียนฮู้ ฮู้เฒ่าเอาไว้กั๋น ฮู้ทันเอาไว้แก้ ฮู้เฒ่าทันคนตี้จะมาบ่อนทำลายเฮา แล้วสิ่งสำคัญเฮาก็ต้องศึกษาเฮียนฮู้หื้อเข้าใจ๋ ในหัวใจ๋ของพุทธศาสนาหื้อถ่องแท้ พระพุทธเจ้าสอนอะหยัง อันใดมันบ่ใจ้คำสอน อันใดเป๋นสิ่งแปลกปลอมก็จะต้องฮู้นะ ถ้าบ่ฮู้หยังสักอย่าง โอ้ หันว่าเป๋นตุ๊เจ้าเจื้อไปหมด หันว่าคนนี้เป๋นครูบาอาจ๋ารย์มีความฮู้เจื้อไปหมด บางทีอาจจะถูกชักนำไปในตางตี้ผิดก็ได้ ขอหื้อจ้วยกั๋นสอดส่องระมัดระวังดูแล ดูแลศาสนาของเฮา ศาสนาพุทธบ่ใจ้ของตุ๊เจ้านะ ศรัทธา เป๋นของพุทธบริษัท อุบาสก อุบาสิกา เหมือนทุกคนน่ะมีส่วนในก๋านทำนุบำรุงพุทธศาสนา ปกปักฮักษาปกป้องคุ้มครองศาสนาเหมือนกั๋น พุทธบริษัทตึงสี่ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ภิกษุณีบ่อยู่ก็ยังมี แม่ชีก็ยังดี จ้วยกั๋นปกป้องปกปักฮักษาพุทธศาสนาไว้ หื้อมันยั่งยืนไปเถิง 5,000 พระวรรษา หื้อสัตว์โลกตังหลายได้ปึ้ง ได้อาศัย ป๊นจากความตุ๊กข์ความยากตังปวงทุกประก๋าน ศรัทธาอี่ป้ออี่แม่ ปบปะกั๋นวันนี้วันตี้ 24 เน่อ วันปุ๊ด ปกติวันปุ๊ดนี่คือวันพักผ่อนของอาตมานะ วันจันทร์อังคารจัดรายก๋าน 19 เถิง 20 นาฬิกา 19 เถิง 20 นาฬิกา วันจันทร์นี่ ทุกเจ๊าวันจันทร์ ตี 3 เถิงตี 5 นะ จัดรายก๋านไปตางคลื่นสีขาว ตี 3 เถิงตี 5 เต้าศรัทธาญาติโยมตื่นมาสะลึมสะลือ ลุกมาจัดรายก๋าน ก็หวังเพื่อจะได้เผยแผ่พระธรรมคำสอนของพระพุทธเจ้า สร้างความเข้าใจ๋ ทำความเข้าใจ๋กับศรัทธาญาติโยม ในเรื่องราวต่างๆ ของพุทธศาสนา ก็เพื่อจะสร้างทำหื้อศรัทธาญาติโยมได้เข้มแข็ง ตลอดเถิงตั๋วเก่าเองก็อยากจะทบทวนนะ เรื่องตี้ได้ฮ่ำเฮียนมา เวลาได้มานั่งจัดรายก๋าน มันจ๋ำเป๋นต้องค้นคว้านะศรัทธา โอ้ บางเตื้อบางทีความฮู้นี่มันหายไปเมินแล้ว พอไปค้นคว้ามันก็ฟื้นขึ้นมา เอามาอู้มาจ๋าก็ซะ เปิ้นเรียกว่าได้มาทบทวน ตึงเปิ้นตึงตั๋ว เป๋นก๋านส่งเสริมก๋านศึกษาน้ำธรรมคำสอนของพระพุทธเจ้าร่วมกั๋น ตี 3 เถิงตี 5 นะ 2 ชั่วโมง บางเตื้อจัดรายก๋านไปตวย หลับไปตวยนะ สบไปเป๋นกำเป๋นกำ ก็ต้องอดทนเอาเพื่อพระศาสนา แล้ววันอังคารนะ วันอังคาร ทุกวันอังคาร นอกจาก 19 เถิง 20 นาฬิกาแล้ว 20 เถิง 22 นาฬิกา จัดรายก๋านไปตี้คลื่นสีขาว คลื่นสีขาว 28 29 สถานี ทุกวันอังคาร วันอังคารนี่จะ 3 ชั่วโมงศรัทธา บางทีก็แบ่งปันหื้อต้านเสน่ห์กาหลงพ่อง รูปอื่นๆ ได้เข้ามาเข้ารายก๋านแตน ชั่วโมงนึ่ง 2 ชั่วโมง ก็ว่ากั๋นไปเนาะ อย่างจะใดวันนี้อากาศฮ้อนแก่ นะ บ่ได้พักผ่อน ลู่จะหาวแหมเมาะ ศรัทธา สุมาเต๊อะเนาะ วันใดตี้จัดรายก๋านไปตวยหาวไปตวยนี่นะ เนื่องจากว่ามันบ่ได้พักผ่อนศรัทธา บ่ใจ้ว่า โอ้ จัดรายก๋านอันมันตึงอันหาวใค่หลับติ๊กๆ บ่ใจ้นะ มันเพลียเนาะ มันเพลีย แล้วจากอาก๋านตี้เฮาตากแดดและเยียะก๋านบ่ได้พัก มันก็เวลาจัดรายก๋านมันนั่งอย่างเดียวอะ นั่งอู้นั่งจ๋าไป ลมพัดลมเป่าหน้าก็สิจะใค่หลับอะเนาะ อ้าว วันนี้นะ ปบปะกั๋นแล้วก็จะได้นำสารธรรมมาแบ่งปั๋นกับศรัทธา ภูเขาทองเป๋นทองคำ ทั้งหมดภูเขานั้นก็บ่เพียงพอแก่คนคนเดียว พระพุทธองค์ได้ตรัสไว้ ความอยากตัณหา กิเลสตัณหาของแต่ละคนเนี่ยศรัทธา ความอยากหรือว่าตัณหานั้นมันเหมือนกับทะเลตี้บ่มีวันเต๋มไปโดยน้ำ ทะเลบ่เกยเพียงพอต่อกระแสน้ำตี้ไหลลงไป ไหลลงไปนักเต้าใด ทะเลก็ยังต้องก๋านน้ำอยู่เหมือนเดิม ยังได้ฮับน้ำได้เหมือนเดิม ตัณหาของคนเฮา ความอยากของคนเฮาก็เช่นเดียวกั๋น เปิ้นเปรียบเทียบว่าภูเขาเป๋นทองคำทั้งภูเขา ภูเขาใหญ่ๆ เลยนะ บ่ใจ้ภูเขาน้อยๆ ก็บ่เพียงพอแก่คนคนเดียว เรื่องมีอย่างใดศรัทธา มีอยู่ว่าคราวนึ่งพระราชาตังหลายในสมัยนั้น บีบคั้นประชาชนมาก พระพุทธเจ้าจึงทรงดำริโดยอำนาจพระกรุณาว่า เราอาจจะเป๋นพระราชา ผู้จะบ่ทำหื้อประชาชนเดือดร้อนได้ นะ ถ้าเป๋นพระองค์เป๋นพระราชานี้ พระองค์จะทำหื้อประชาชนบ่เดือดร้อนได้ ถ้าพระองค์เป๋นนะ แต่พระองค์บ่ได้เป๋น พระองค์บ่ปรารถนาตี้จะเป๋น มาบวชเหีย พอหันพระราชาในสมัยนั้นบีบคั้นประชาชนได้รับความลำบาก พระองค์ก็ทรงดำริอย่างนี้ขึ้นโดยพระกรุณาว่าถ้าเฮาอาจเป๋นพระราชาหรือว่าเป๋นพระราชาอยู่นี่ จะบ่ทำหื้อประชาชนเดือดร้อนได้ พอพระองค์ทรงนึกอย่างอี้ มารก็เข้ามากราบทูลทันทีเลยว่า โอ้ ขอได้โปรดเป๋นพระราชาเถิดพระเจ้าข้า พระองค์ผู้ทรงอบรมอิทธิบาททั้งสี่มาดีแล้ว อาจจะบันดาลหื้อภูเขาป่าหิมพานต์เป๋นทองคำได้ นี่ มารจวนพระพุทธเจ้า มารจวนพระพุทธเจ้าว่า พระองค์นี้อบรมอิทธิบาทสี่เป๋นอย่างดีแล้วนี่ ถ้าหากพระองค์เป๋นพระราชา อาจจะบันดาลภูเขาป่าหิมพานต์เป๋นทองคำได้ว่าอั้น จัดอันจาวบ้านประชาชนตังหลายจะบ่เดือดร้อน จะอยู่สุขสบาย พระพุทธเจ้าจึงตรัสตอบพญามารไปว่า โอ้ อย่าเลย พญามาร เถิงภูเขาเนี่ยจะเป๋นทองคำทั้งหมด ก็บ่ปอแก่คนคนเดียว จะนับประสาอะหยังคนตึงโลกนี้เนาะ คนคนเดียวยังบ่ปอนะ ถ้าตังโลกมันก็ปะโธ่เนาะ แผ่นดินทั้งหมดของโลกนี้เป๋นทองคำทั้งหมดก็บ่เพียงพอก่อคนในโลกนี้ บัณฑิตฮู้อย่างนี้ก็ศึกษาเพื่อกำจัดกิเลสตัณหาเสีย แล้วก็ตรัสว่า มารเอ๋ย โอวาทของมารเป๋นอย่างนึ่ง ของเฮาตถาคตเป๋นอย่างนึ่ง เฮากับมารจะปรึกษาธรรมโดยกั๋นบ่ได้ เฮาสอนอย่างนี้ ว่าแล้วก็ทรงแสดงธรรมต่อไปว่า เมื่อมีธุระเกิดขึ้น ผู้ใดจ้วยหื้อสำเร็จไป ผู้นั้นจื้อว่าสหาย ทำหื้อเกิดสุข และความยินดีต๋ามมีต๋ามได้ก็เป๋นสุขอย่างนึ่ง เวลาสิ้นชีวิตบุญก็จะนำสุขมาหื้อ และก๋านละทุกข์ทั้งปวงนั้นเป๋นความสุข ก๋านเลี้ยงดูมารดาบิดาสมณพราหมณ์ก็เป๋นความสุข แต่ละอย่าง แต่ละอย่าง ศีลนำสุขมาหื้อตลอดแก่ศรัทธาตี้ตั้งมั่น แล้วหาสุขมาหื้อ ก๋านได้ปัญญานำสุขมาหื้อ ก๋านบ่ทำชั่วนำสุขมาหื้อ พอจบกำนี้ลง เตวดาเป๋นอันมากก็ได้สำเร็จมรรคผลว่าอั้น ศรัทธา เรื่องนี้มีสาระสำคัญอยู่ว่า ความโลภของมนุษย์บ่มีตี้สิ้นสุด จึงบ่ควรตี้จะโลภเกินไป ควรมีความปรารถนา มีความต้องก๋านแต่พอดีพองาม ตี้เรียกว่าพอเพียง ศรัทธาญาติโยมตังหลาย ท่านผู้ฟังตังหลาย จงจ๋ำสิ่งนี้ตี้จะทำหื้อเกิดสุขไว้ ต๋ามตี้พระองค์ทรงแสดงมาเป๋นอย่างเป๋นอย่างแล้วนั้น พระองค์ทรงสอนว่า ผู้ใดเมื่อมีธุระเกิดขึ้น ผู้ใดจ้วยหื้อสำเร็จไป ผู้นั้นจื้อว่าสหาย ตี้หื้อเกิดความสุข ศรัทธา นี่ อย่างจะมีก๋านมีงานของปี้น้อง ของเครือข่าย ของครอบครัวคลื่นสีขาว ของครูบาอาจ๋ารย์ ครอบครัวคลื่นสีขาว เป๋นธุระ เป๋นภาระตี้เกิดขึ้น ผู้ใดก็ต๋ามจ้วยหื้อสำเร็จไป ผู้นั้นจื้อว่าเป๋นสหายตี้หื้อเกิดสุข นี่ อาตมาได้รับมอบหมายจากครูบาอาจ๋ารย์ ทำกิจกรรมหลายก๋านหลายงานมาแล้ว ศรัทธา จ้วยอาจ๋ารย์ ครูบาอาจ๋ารย์ตั้งแต่หล่อเตียนนะ หล่อเตียนนั้นจริงๆ แล้วก็เป๋นงานตี้ครูบาอาจ๋ารย์เปิ้นต้องก๋านสงเคราะห์อนุเคราะห์โรงเรียนทุ่งโป่งตี้อาตมารับผิดชอบดูแล ครูบาอาจ๋ารย์เปิ้นจัดงานตี้โรงเรียนทุ่งโป่ง อาตมาเป๋นคนดำเนินก๋านเรื่องนู้นเรื่องนั้นเรื่องนี้ บริหารจัดก๋าน ศรัทธาญาติโยมหันว่าเป๋นสิ่งตี้ควรจะจ้วยเหลือ ได้จ้วยกั๋นสนับสนุน งานก็สำเร็จไป ทุกงานตี้อาตมาได้รับมอบหมายจากครูบาอาจ๋ารย์หื้อดำเนินก๋าน เอามาอู้มาบอกมาเล่าหื้อศรัทธาฟัง โอ้ ศรัทธาตังหลายก็จ้วยสนับสนุน ทำหื้องานนั้นๆ สำเร็จนะ ฉะนั้นศรัทธาตังหลายตี้จ้วยหื้องานทุกครั้งสำเร็จไป ถือว่าเป๋นสหาย เป๋นกัลยาณมิตร ตี้ทำหื้อเกิดความสุขในหมู่คณะของครอบครัวคลื่นสีขาวของเฮา สดๆ ร้อนๆ ตี้ผ่านมา อาตมาภาพได้ไปอุปถัมภ์จ้วยเหลืองานครูบาอาจ๋ารย์ตี้วัดฝายหินเนาะ ศรัทธา สร้างห้องน้ำใหม่หื้อเปิ้น ก็มีศรัทธาได้รับทราบข่าวว่า โอ้ อาตมาไปสร้างห้องน้ำหื้อกับวัดฝายหิน ไปจ้วยครูบาอาจ๋ารย์เปิ้นสร้างห้องน้ำ ไปแบ่งเบาภาระธุระของอาจ๋ารย์ ศรัทธาทราบข่าวก็ไปจ้วยมุงหลังคา ไปจ้วยเป๋นเจ้าภาพสุขภัณฑ์ ไปถวายปัจจัย นำปัจจัยไปถวาย สนับสนุนจ้วยเหลือท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อาตมาไปเป๋นเจ้าภาพดอกไม้ ไม้ดอกไม้ประดับในงานตี้เปิ้นอบรมสมโภชพระพุทธรูป ตี้อุโบสถวัดฝายหิน ศรัทธาทราบข่าวก็จ้วยหื้องานนั้นสำเร็จไป ซึ่งก็แสดงว่าศรัทธาญาติโยมตังหลายตี้ฟังรายก๋าน แฟนรายก๋าน อาจจะแฟนคลับหรือบ่คลับก็แล้วแต่ ตี้ฟังรายก๋าน ติดต๋ามรายก๋านตี้สนับสนุนมา ถือว่าต้านตังหลายเป๋นสหายธรรม เป๋นกัลยาณมิตรธรรมกับอาตมา เฮาได้จ้วยกั๋นสนองงานครูบาอาจ๋ารย์มาโดยตลอด ศรัทธาอี่ป้ออี่แม่ ในช่วงนี้ก็จะมีงานแหมแล้วเนาะ ตี้ม่อนศรีสองเมือง เป๋นงานประจ๋ำปี๋เนาะ ตะกี้ชั่วโมงก่อนอาตมาก็ได้อู้เถิงไปแล้วครั้งนึ่ง แต่ว่าบางคนเปิ้นบ่ได้ฟังในชั่วโมงก่อนเนาะ มาฟังในช่วงหัวค่ำในช่วงชั่วโมงนี้ ก็ขออธิบายขยายความหื้อได้รับทราบอีกครั้งนึ่งว่า วันตี้ 26 นะ วันงานเปิ้นมี 2 วัน 26 กับ 27 วันตี้ 26 เป๋นก๋านดา ศรัทธา เป๋นก๋านดา เป๋นก๋านเตรียมสถานตี้ ตกแต่งสถานตี้ เผี้ยวพัดปัดกวาดสถานตี้ ก๋างโต๊ะก๋างตั่ง เอาโต๊ะเอาเต็นท์มาตั้งมากาง รองรับต้อนรับศรัทธาญาติโยมตังหลายตี้จะไปร่วมกิจกรรม กิจกรรมอะหยังอาจ๋ารย์นะ จื้อของกิจกรรมเปิ้นหื้อจื้อว่า คารวะดำหัวนะ ศรัทธา คารวะดำหัว คารวะ สูมาคารวะสะเก๊าดำหัว สืบกำกึ๊ดยึดเจตนา ส่งเสริมศรัทธา ส่งเสริมศรัทธาประสาทะแก่สาธุชน สูมาคารวะสะเก๊าดำหัว ใผ ศรัทธา สูมาคารวะพระเจ้าศรีสองเมือง พระธาตุศรีสองเมือง สะเก๊าดำหัว ครูบาอาจ๋ารย์คลื่นสีขาว ตี้ไปร่วมงานในวันนั้น สูมาคารวะพระเจ้าศรีสองเมือง พระธาตุศรีสองเมือง รูปหล่อรูปเหมือนของครูบาเจ้าต้านเจ้าคุณ พระเทพวิสุทธิคุณ และพระสุนทรปริยัติวิกรม ซึ่งเป๋นตั๋วตั้งตั๋วตี๋ เป๋นผู้มีกำกึ๊ดตี้ดีงาม มีเจตนาตี้ดีต่อบ้านต่อเมืองในยุคนั้นในสมัยนั้น ไปสร้างพระพุทธรูปปิมปา พระพุทธรูปเจ้า ไว้ตี้ม่อนพระศรีสองเมือง ประดิษฐานไว้ตี้ม่อนศรีสองเมือง หื้อคนตังหลายได้สักการะปู๋จา แตนตี้จะไปไหว้ไปสาแต่แม่นางแก้วอย่างเดียว ก็เอาพระพุทธรูปไปประดิษฐานตั้งไว้ เลยก๋ายเป๋นตี้ฮู้จักของศรัทธาญาติโยม ไปก็ได้ไปไหว้ไปสา ไปกราบพระพุทธรูปตี้ม่อนศรีสองเมืองนั้น นี่ศรัทธาอี่ป้ออี่แม่ตังหลาย เมื่อครูบาอาจ๋ารย์เปิ้นมีคุณูปการต่อลูกต่อหลานในอดีตตี้ผ่านมาจ๋นฮอดปัจจุบันนี้ ลูกหลานอันเป๋นพระสงฆ์องค์สังฆเจ้า เป๋นลูกศิษย์ลูกหาก็ดี ตลอดเถิงศรัทธาญาติโยม หันว่าสถานตี้แห่งนั้นได้ชำรุดทรุดโทรมไป ก็ไปจ้วยกั๋นไปกั๋นแป๋งกั๋นสร้าง กั๋นบูรณะเสียใหม่ สร้างศาลาหลังใหญ่ๆ ย้ายพระพุทธรูปเจ้าศรีสองเมืองไปประดิษฐานตั้งไว้ ได้ลงรักปิดทอง ทำหื้อพระพุทธรูปเป๋นองค์สง่างามสวยงาม บ่เต้าแต่นั้นก็ยังปากั๋นไปสร้างพระธาตุเจดีย์ศรีสองเมือง เจดีย์ศรีสองเมืองนี่นะศรัทธา เป๋นเจดีย์ตี้สร้างเหมือนพระธาตุดอยสุเทพองค์นึ่ง แล้วก็สร้างเหมือนรูปของพระธาตุดอยตุงอีกสององค์เนาะ ฉะนั้นใผตี้มีตั๋วเปิ้ง มีจะต๋าวันเกิด ต้องไปพระธาตุ ไปไหว้พระธาตุดอยสุเทพ ก็บ่ต้องไปเถิงดอยสุเทพก็ได้ ไปตี้ม่อนศรีสองเมืองก็ได้ ไปสักการะปู๋จา แล้วก็ใผตี้มีตั๋วเปิ้ง มีตั๋วเปิ้ง หรือว่ามีพระธาตุตี้เปิ้งนี้เป๋นพระธาตุเจ้าดอยตุง ก็ไปหั้นก็จบข่าวศรัทธา พระธาตุดอยตุงก็มีอยู่หั้น พระธาตุดอยสุเทพก็มีอยู่หั้น ศรัทธาตังหลายก็ขออู้เอิญเจิญจวนต้านเจ้าตังหลายเน่อ ได้ไปไหว้ไปสาการะวะพระธาตุในช่วงเทศกาลปี๋ใหม่ เป๋นมังคละ เป๋นมงคลแก่ต๋นตั๋วของเฮาเจ้าข้าตังหลาย ในงานนี้สิ่งตี้จะต้องเตรียมเน่อศรัทธาญาติโยม ก็คือก๋านประดับตกแต่งสถานตี้นั้น ทุกปี๋ตี้จัดกิจกรรม เฮาก็จะไปตกแต่งสถานตี้ประดับด้วยดอกดวงตี้สวยงาม ประดับตี้โต๊ะหมู่ปู๋จา หน้าพระพุทธรูปพระประธานเจ้า สารูปปิมปา พระพุทธรูปศรีสองเมือง พระเจ้าศรีสองเมือง แล้วก็ตี้หน้าของรูปเหมือนของพระมหาเถระรูปปั้นเนาะ ตังสองรูป พระเทพวิสุทธิคุณ และพระสุนทรปริยัติวิกรม ตลอดเถิงสถานตี้ในศาลาตังหมดตี้เป๋นตี้โต๊ะหมู่บูชาก็ดี สถานตี้ตี้ครูบาอาจ๋ารย์ไปนั่งทำกิจกรรมกั๋นตวย แล้วก็ประดับตกแต่งพระธาตุเจ้าสีสองเมือง ซึ่งมีเถิงสามองค์ ถ้าบ่ประดับอะหยัง โอ้ มันก็ดูง่อมง่อมเงาเงา บ่สวยงามเนาะ ทุกปี๋จะมีคนไปจ้วยจัดดอกไม้ ตี้หันอยู่เป๋นประจ๋ำก็คือโยมน้องพนิตรา พรหมมินทร์ ตะเจ๊าก็เลยได้อู้กั๋นไปว่า อีหละ ปี๋นี้มาจ้วยนะ ได้ก่าตุ๊ปี้นะ ก็เลยบอกว่า อันตุ๊ปี้จะเป๋นเจ้าภาพดอกไม้ 5,000 เน่อละเน่อ มีตังค์บ่นัก วันนั้นก็หมดไป 10,000 ป๋าย เกือบ 20,000 ตี้วัดฝายหินเนาะ หมดไปแต่ได้บุญนะ ศรัทธา สตางค์หมดไป แต่ใจ๋ได้บุญได้กุศลไปจ้วยครูบาอาจ๋ารย์ ซื้อดอกไม้ก็ไปหื้ออีหล้าเนี่ยมาจัดเนาะ เป๋นคนสนับสนุน เป๋นเจ้าภาพซื้อดอกไม้ไปหื้อเขา ตี้บ่อนสีสองเมือง ก็คงจะน้อยๆ นี่ปอได้อยู่ สัก 4-5,000 นี่ก็พอจะมีติดย่ามติดกระเป๋า พอได้อู้จ๋าไปสื่อสารไปบอกศรัทธาญาติโยมว่าอาตมาจะเป๋นเจ้าภาพไม้ดอกไม้ประดับ ไปประดับตกแต่งสถานตี้ ก็มีศรัทธาเปิ้นฮ่ายฮอมมา หลายต้านหลายคน อี่แม่ใค่งาม อี่หละ ขอฮอมดอกไม้ตวยจิ่มหลายคน เดี๋ยวจะประกาศหื้อทราบ ก็ต้องขอบคุณเนาะ ฮอมดอกไม้ก็อย่างว่านั้นน่ะ ของสวยของงาม เอาไปประดับตกแต่งถวายเป๋นพุทธปู๋จา ปู๋จาคุณบูรพาจ๋ารย์ต่างๆ ศรัทธา ปู๋จาพระธาตุเจ้าสีสองเมือง พระธาตุเจ้าสีสองเมืองนั้นก็เป๋นพระธาตุศักดิ์สิทธิ์นะ ศรัทธา ได้บรรจุสิ่งสำคัญพระพุทธรูปเอย ตี้เป๋นหัวใจ๋พระธาตุ หัวใจ๋พระเจ้า พระธาตุต่างๆ ตี้ได้มาจากทุกสารทิศ เอาบรรจุไว้ตังใน ศรัทธา ฉะนั้นเฮาได้ไปปู๋จาคุณเนาะ ของพระรัตนตรัยแก้วเจ้าสามประก๋าน ปู๋จาสารูปปิมปา ปู๋จาพระสารีริกธาตุ ของพระอรหันต์ ของพระพุทธเจ้า และพระอรหันต์ตังหลายตี้ม่อนสีสองเมือง ก็ถือว่าเป๋นแผ่นดินแห่งบุญแห่งกุศล เฮาได้ร่วมกั๋นประดับประดาตกแต่งก็แน่นอนเนาะ ศรัทธาญาติโยม บุญตี้เฮาจะได้ อู้กั๋นโลกๆ ก็คือความสวยความงาม งามตึงนอก งามตึงใน งามตึงจิตใจ๋ งามตึงร่างก๋าย คนตี้ได้ทำบุญกับดอกไม้มักจะมีหน้าต๋าตี้แช่มชื่นเบิกบานสวยงาม นี่ ศรัทธาใผอยากจะเป๋นเจ้าภาพร่วมกั๋นก็ยังมีโอกาสอยู่ จ๋นกว่าจะเถิงวันตี้ 26 แน่ วันนี้วันตี้ 24 วันพูก 25 วันฮือ 26 เนาะ ก็จะฮับไปจ๋นเถิงเจ๊าวันตี้ 26 เนาะ ศรัทธา หลังจากนั้นก็ปอแล้ว เอาไปฮ่ายไปฮอมเกี่ยวกับสำรับสำรองตี้จะถวายครูบาอาจ๋ารย์เอาเนาะ สำรับหรือว่าสังฆ์ตี้จะตานออก อาตมาภาพก็ต้องขอขอบคุณตี้อาตมาประกาศไป มีคนเข้าใจ๋ได้ฮ่ายได้ฮอมมาเนาะ ก็ประกาศหื้อได้รับทราบว่ามีแม่สีดาคนงามเวียงป่าเป้า ฮ่ายฮอมมา 100 บาท แม่กาบแก้วศรีอินทร์แก้วฮอมมา 100 บาท แม่ศรีสุรินทร์นวงศ์ 200 บาท แม่เฉลียวศรีบุญปัน 100 บาท แม่อุ๊ย ป้ออุ๊ยสน แม่บัวลอยชัยสวรรค์ 200 บาท แม่ทองเครือชัยคันธา พร้อมกับครอบครัว ซึ่งมีสุรภา อำพันธ์ คมกฤษ อำพันธ์ สุชาติ สุรชาติ วาสนา อุปปอ นางสาวธัญพัฒน์ กิรตาพันธ์กุล 200 บาท รวมกั๋นมา แล้วแม่บัวเย็นจันทบ 100 บาท โยมน้องสมจิต อินทรวิจิตร ฮอมสองรายก๋าน รายก๋านละ 100 ฮอมสังฆ์กับฮอมดอกไม้เนาะ แล้วแม่ย่าเล็กปวารี อินสุวรรณ ได้ฮ่ายฮอมมาเป๋นเจ้าภาพดอกไม้ตวย 1,000 บาท นี่ก็ต้องขอขอบคุณแม่ย่าเล็กเนาะ โยมแม่รัตดา อัคคเรือน ได้ร่วมบุญมาแหม 100 บาท โยมน้องบุญธีรา โยธา ฮอมสองรายก๋าน ดอกไม้ 1,000 แล้วก็สังฆ์แหม 1,000 เนาะ สังฆ์นึ่งก็ 1,000 บาทเนาะ ศรัทธา แม่ย่าพัด วงศ์พรหมสาย พร้อมกับครอบครัวลูกหลานของเปิ้น เป๋นเจ้าภาพสังฆ์นึ่งสังฆ์ 1,000 บาท โยมแม่ถนอม 100 บาท โยมแม่มี 100 บาท โยมสมพร รัตนัง ร่วมเป๋นเจ้าภาพสังฆ์ 1,000 บาทเนาะ แม่สมใจ ปีบ้านใหม่ ว่าใดแม่ เอาฮอมกับดอกไม้แม่ร้อยเด้อ จะเป๋นคนงามเหมือนกั๋นกะ เจ้า จะใค่เป๋นคนงาม ลูก มันคนงามเสียน้อยลำเดี๋ยวนี้ แม่สมใจ๋ แม่กาเตี้ยวโอนหื้อเด้อ เจ้าแม่ เจ้า แม่สมใจ๋ ปีบ้านใหม่ 100 สาธุ อนุโมทามิ เจ้า สาธุเจ้า เออ แม่สมใจ๋เพิ่มมาเนาะ แล้วก็ตะกี้มีเพิ่มมาแหม มีเพิ่มมาแหม มีเพิ่มมาแหม แม่บัวคลี่ ทะโป แม่อุ๊ยอิน ชัยอุด 200 บาท แม่บัวคลี่ 100 บาท ป้อบุญธรรม แม่รัตนา สังคำฟั่น 200 บาท โยมแม่จันศรี แม่จันศรี แม่จันศรี สุรินทวงศ์ จ้า กาว่าหยัง แม่จันศรี สุขา จ้า 100 บาทนี่ แม่กาบแก้ว ศรีอินทร์ เออ อันนี้สองตี้นี่ แม่กาบแก้วนี่ กั๋วหลงกะ กั๋วลืมเขียนสองตี้ แม่สุมาลี ศรีชัยตัน โยมแม่โทรมาตะกี้ว่า อี่แม่ฮอม 200 อี่ล่ะ 200 บาท แม่สมคิด ปัญญาคำ ฮอมดอกไม้มาแหม 100 บาท แล้วก็แม่กรกมล เขยกลาง จากเกสรชัยวุฒิ บ้านกาญกนก แหม 100 บาท แม่ศรีทร จมฟอง แหม 200 บาท อ๋อ แม่จันศรีนี่อันบ้านอัน บ้านปง เออ เดี๋ยวก่อนเนอะ แม่จันศรีนี่ปู๊นเมืองลี้ เออ แม่จันศรีเมืองลี้ แหม 100 บาทเนาะ เมืองลี้ตะกี้มีใผ แม่สุกันธา แม่บุญยัง แม่ตุ๊ แม่สายเนาะ รวมกั๋นเป๋น 400 บาท ต้องขอขอบคุณ อ้าว ศรัทธาญาติโยม เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย ชั่วโมงแรกนี้ อ้าว แบ่งปั๋นเวลาหื้อโทรเข้ามาก่อน บางพ่องก็ โอ้ อาจ๋ารย์อู้เรื่องอะหยังก่อ ตะกี้แม่บ่ตัน ก็ถามมาได้เนอะ มาถามมาได้ โอ้ สดไปเวียงป่าเป้าปู๊นแล้วนี่ แม่ย่านางโทรมาแล้ว เจริญปอนแม่ เจ้า ไหว้สาเจ้า แม่ฮอมดอกไม้ 100 บาท อ๋อ ใค่งามเก้านี่ เจ้า ก็ใค่งามเจ้า แม่บ่เล่า แม่บ่งามเลย เออ งามกา งามกา เออ จะได้แวะไปบ่ได้บ่ฮู้เน่อ จ้า เอ จะมีเวลาไป จะมีเวลาไปนะกา ฝากใผอ่ะ ฝากตี้เปิ้นจะไปนะกา ตึงมีคนไปเนาะ เยอะแยะ ไปบ่ จะไปฮับ ไปบ่ โอ้ แม่ไปมันฮ้อน แม่กั๋ว แต่กะ แต่กะ มันฮ้อนลำไป แต่ฮ้อนแต๊ แม่เฮย เต๊อะ เต๊อะ ตึงวึด วึด วึดเนาะ โมสังโฆ จ้า จ้า เปิดพัดลมก็ปั๊ดฮ้อนเข้ามาใส่เนี่ย ใค่หลับก็หลับบ่ได้ ในบ้านมันฮ้อน เจ้า ใจ้แต๊ ฮ้อนแต๊ ถ้าใค่หลับก็ตื่นมาเจ๊าก็หลับเลยแม่ มันเย็นต๋อนเจ๊าอั้นแล้ว หลับแล้วเหรอ มันเจ๊าเหรอ อีกอะ บอกมัน สาธุนะย่า ขอบคุณย่าเด้อ สาธุ แม่นางคำอ้าย สันสลี เวียงป่าเป้า ลมเข้าต๋าสะปะ เออ เอา เจริญปอน ท่านอาจารย์กฤษ พุทธอุทยาน ตุ๊ลุง ตุ๊ลุง เออ จ้า จ้า ทำบุญเนาะ เออ ไม่เป็นไร ตุ๊ลุง อนุโมทนาก็พอละเนาะ เออ สาธุ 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 ขอบคุณตุ๊ลุงครับ ตุ๊ลุงกฤษ พุทธอุทยานเชียงใหม่ 0816013761 แฟนพันธุ์แท้กานี่ เออ โทรมา โทรมา พยายามติดต่อ โทรมาบ่อยๆ เดี๋ยวก็ติดเองนะ เนาะ วิธี อันวันตี้ 26 ก็จะไป 3761 มาแล้ว แฟนพันธุ์แท้กำใจ๋ เจริญปอน นมัสการครับ เออ แม่นแต๊ แม่นแต๊ แฟนพันธุ์แท้ ไป ม่วนดีครับเนาะ อู้กับต้านนี่ม่วนขนาดเลยครับ ม่วนดีล่ะ โอ้ ตลกปกเป๊กไปเลยเนาะ เออ น่ะ ตลกปกเป๊กไปเลยอะ เออ เอา ได้อู้ได้จ๋ากั๋นก็ม่วนใจ๋แล้วนะ พักผ่อนเพื่อสุขภาพพ่องเนอะ เออ นั่นจ้ะ อันนั้นจ้ะ สาธุ ห่วงร่างกายครับเนาะ เออ ขอบคุณ ขอบคุณมากๆ ครับ ก็เดี๋ยวสายต๋านั่น ถ้าทำงานหนักนะ ก็เดี๋ยวสายต๋ามันจะเป๋นอย่างอื่นไปหมดอะเนาะ เออ ครับผม สาธุเนอะ ขอบคุณ ขอบคุณ ครับ โตมาหื้อกำลังใจ๋นะครับ ครับ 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 ก็บ่มันเต้าใด เมินๆ เตื้อเนาะ ทำงานหนัก เจริญปอนแม่บัวคลี่ บ้านจูดหลวง เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ เพิ่มเติมรายจื้อเนอะ แม่หยัง แม่สุบิน แม่สุบิน ปะดิษฐ์ บ้านจูด หมู่ 10 เปิ้นหอมสังข์ 100 แล้วหอมดอกไม้ 100 รวมกั๋นเป๋น 200 เจ้า สาธุ เออ เปิ้นนั่งฟังอยู่หั้นนะ เออ นั่งฟังอยู่หั้น แม่สุบิน ปะดิษฐ์เนอะ รับทราบแล้ว บ้านจูด หมู่ 10 บ้านจูด หมู่ 10 รับทราบแล้ว เจ้า อนุโมทนาบุญเนอะ เจ้า เจ้า ขอบคุณแม่บัวคลี่ตวยเป๋นสะพานบุญหื้อ แม่อ้อย แม่อ้อย บ้านหม้อเจดีย์ซาวด์ ฮับแล้ว นมัสการเจ้า เจ้า วันตี้ 26 เดือนนี้เหรอคะ เฮ้อ จะเดือนไหนแหมวะ เดือนเมษาน่ะ เดี๋ยวว่าเดือนหน้าอีก โอ้ เดือนเมษา ดำหัวมันของเมษานี่ ยังเร็วปีนี้ เออ เซลก่ะ เดือนเมษานี่ก่ะ กะละวะดำหัว เดี๋ยวนี้บ่มีรถจ้ะ เดี๋ยวก่อน เจ้า เดี๋ยวฟอไลน์มันก่อน ลำปางนี่ ใผจะไปก็แจ้งบอกมาจิมเด้อ เดี๋ยวจะถามหมู่สายบุญทั้งหลายก่อน เจ้า สายบุญ หมู่ตี้เปิ้นบ่ได้ไปเทื่อนะ เออ แม่น้อยอินยาสีว่ายังได้ ฮู้งานนี้ไปกำไปบ่ฮู้จ้ะ ถ้าไปก็แจ้งมาเนอะ แม่น้อยอินยาสี แต่แม่บัวเย็นนี่ไปแอ่วทะเลแล้ว ไปแลงนี้ละ อ๋อ แล้วกั๋นหวาน อยู่วันพุธจะถามเขา ถ้าเขาตกลงไปหลายกะ ปี๋นั้นไปตวยอันแม่พันนีเนาะ เจ้า ปี๋นี้ยังบ่ฮู้ว่าจะไปตวยใผ แต่ถ้าว่าบ่มีใผไป บ่มีรถกะ จะหื้อต้านฮอมหื้อมาหาเนาะ เจ้า สาธุนะแม่นะ เจ้า ไหว้สาเน่อ เจริญปอนแม่เอ้ย แม่เอ้ย บ้านใหม่วังมน ไหว้สาเจ้าต้านอาจ๋ารย์ เจ้าว่าได้ไปก่อ ได้ไปก้า แล้วมีหมู่ไปเจ้า ใจ๋ก็จะไปฮอมอะ มัน อาจ๋ารย์ก็บ่ได้มาตังเพเนาะ เออ อยู่ใก้กั๋นได้ ไปหากั๋นนะ เจ้า อนุโมทนาสาธุเอาเน่อ ได้แม่ อนุโมทนาก็ได้บุญแล้ว เจ้า เจ้า ได้ นั่นน่ะ เจ้า ก๋ำลังใจ๋ต้านอาจ๋ารย์นะเจ้า เจ้า สาธุบุญฮักษาแม่เน่อ เจ้า ฮักษาสุขภาพเน่อ เจ้าแม่ เจ้า ไหว้สาเจ้า ต่างคนต่างดูแลเน่อ สุขภาพของใผของมัน ต๋อนนี้นาอากาศมันฮ้อน เปิ้นเป๋นลมเป๋นปิ๊ต๋ายกั๋นศรัทธา ภาษาแพทย์เปิ้นว่าสโตรก สเติร์กนะ เป๋นสโตรกนะ เป๋นสโตรก เป๋นช็อกนะ อากาศมันฮ้อนเกิน ไปกิ๋นน้ำเย็น ทำหื้อเส้นเลือดมันตีบ เกิดภาวะบีบหัวใจ๋ เลือดไปเลี้ยงหัวใจ๋บ่ตัน ความฮ้อนอุณหภูมิร่างก๋ายมันสูง อยู่บ่ได้ศรัทธา เป๋นปิ๊ เป๋นลม สลบไป ปั๊มหัวใจ๋บ่ฟื้น ต๋ายง่ายๆ เหมือนกั๋นเน่อ อากาศฮ้อนนี่อันตราย เอ้า ฉะนั้นศรัทธาญาติโยมต้องดูแลตั๋วเองของใผของมันเนาะ ก็ขอบคุณสำหรับศรัทธาญาติโยมตี้หื้อฮอมเพิ่มเติมมาตะกี้เนาะ ฮอมมาเพิ่มเติมตะกี้ แม่นางคำอ้าย ดอกไม้ 100 ดำหัว 200 แม่ศรีธร จมฟอง ดอกไม้ 200 แม่เกสร ชัยวุฒิ 100 แม่กรกมล เขยกลาง 100 แม่สมคิด ปัญญาคำ 100 แม่สุมาลี ศรีชัยตัน 200 ต้องขอขอบคุณเด้อ แม่เรือน แสนตอ ไหว้สาพระอาจ๋ารย์เจ้า มาเจ้า วังเหนือ เจ้า วังเหนือเนาะ แม่เรือน แสนตอ ได้ยินไหมหา เจ้า ได้ยินหา โอ้ ยังได้ ได้ยินทีอะ เออ ยังได้ ได้ยินทีอะ เจ้า อ่ะ ได้ ได้ยินละ ได้ยินละ สาธุเจ้า สาธุ เจ้า ชัดเจนดีแม่ ขอบคุณ ขอบคุณ เจ้า แม่เรือนแสนต่อ เจ้า แม่ หื้อกำลังใจ๋แม่ แม่เรือนเหมือนกั๋น น้องสมจิต อินทรวิจิตร ว่าใด อ๋อ พระอาจารย์เจ้า แม่อุบลวรรณ หอม 100 เจ้า แม่อุบลวรรณ แม่อุบลวรรณ เตชะนันตา เตชะนันตา 100 บาท บ้านฟ่อนค่ะ บ้านฟ่อน 100 อ่ะ เจ้า เจ้า เปิ้นก็ใค่งามก็เหรอ ดีแล้วเนาะ ทำ หอม เจ้า เป๋นพุทธ เจ้า พุทธปู๋จา เจ้า สาธุละ น้องสมจิต อินทรวิจิตร บ้านฟ่อน บ้านฟ่อน อย่างใดดี บ้านฟ่อนพ่องกะลู่จะดำหัว อย่างใดดี ย่าได้ไปก่อนี่ ย่า แม่น้อยว่าอย่างใด ได้ไปก่อ อาจารย์จะมากี่โมงวันพุธ ฮะ เฮาลืมไปแล้วเนี่ย ต้องแวะไปหาอี่แม่ตวยล่ะ อ๋อ จะมาต๋อนเจ๊าก็ต๋อน ไปต๋อนเจ๊านะแม่ ลุกอันปุ้นมาก็จะแวะ ลุกปุ้นมาก็แวะหาแม่หั้น ออกห้วยฮีมาก็ตี๋ออกตางปุ้นมาเลย เจ้า ก็แวะมาหาเด้อ เจ้า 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 ประมาณสักมาเถิงอี่แม่สักประมาณสัก 8 โมงป๋ายก็ฮะ 8 โมง 9 โมงเนี่ย เจ้า ครับ สาธุเน้อแม่ ครับ เจ้า แม่ศรีนวล วงศ์ชมพู อี่แม่จะหื้อจะหอม จะมีหยังถวายอยู่ก่ะเนาะ จะได้แวะไปหา แม่ศรีนวล วงศ์ชมพู อ้าว ศรัทธาญาติโยม ต๋อนนี้เวลา 18 นาฬิกา 56 นาที เอ้า เอาแหมสายนึ่ง ใผตันก็โทรมา นับหนึ่งเถิงสาม ไม่มาก็จะคั่นรายก๋าน เอาเพลงคั่นรายก๋านต้นชั่วโมงหื้อเหียกำ ฝากประชาสัมพันธ์งานแต่เนิ่นๆ เน้อ งานของหลวงปู่อายุวัฒนมงคล หลวงปู่พระครูปฏิภาณธรรมทิน วันตี้ 19 เดือนพฤษภา ทุกปี๋ ศรัทธา ตี้วัดพระธาตุจอมพอ ศรัทธาญาติโยมใผจะไป ใผตี้ตั้งใจ๋ไว้แล้วเตรียมตั๋วไว้เน้อ วันตี้ 19 อีกงานนึ่งก็ตี้อันวัดอันพรหมมงคลต้าเลาะก็ 19 พฤษภาเหมือนกั๋น แล้วก็งาน 100 วันของหลวงปู่พระราชจินดานายกก็วันตี้ 19 ตรงกั๋นสามงานเน้อ ศรัทธา เลือกไปเอาเนาะ เจริญปอนแม่ขจร อ๋อ ก็ก๋ำลังใจ๋กั๋นเนาะ วันนี้เอายาวเลยเนาะ เจ้า อี่แม่ 4 ชั่วโมง โอ้ เหนื่อย เหนื่อยขนาดเลย วันพุธจะได้พักก๋ายเป๋น 4 ชั่วโมงไปเหียนะ โอ้ แม่เป๋นก๋ำลังใจ๋หื้อเนาะ เจ้า สาธุ สาธุเจ้า โอ้ แฮมอะ เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ เจ้า สาธุแม่ เจ้า สาธุ สาธุ อ้าว พักผ่อนก่อนเน้อ ศรัทธา ก็เดี๋ยวเจอกั๋นใหม่ในชั่วโมงต่อไป ชั่วโมงตี้ 2 ชั่วโมงนี้ อำนวยปอนหื้อศรัทธาทุกท่านทุกคนตี้ติดต๋ามอยู่ดีมีสุข อายุมั่นขวัญยืน